사람이 재채기를 참으면 정말 위험할까? 재채기는 코와 목 속 이물질을 밀어내는 자연방어 반응입니다. 이때 순간적으로 강한 압력이 머리와 목으로 몰리는데요. 만약 이걸 억지로 막으면 어떻게 될까요? 의학저널 BMJ 케이스 리포츠에는 재채기를 참았다가 목 인두 조직이 찢어진 환자 사례가 실려 있습니다. 또 다른 연구에서는 고막이 파열되거나 눈의 혈관이 터진 경우도 보고됐습니다. 물론 대부분은 큰 문제 없이 지나가지만 억누른 압력이 뒷목에 손상을 줄 위험이 실제로 있다는 겁니다. 의사들의 공고는 단 하나. 재채기는 절대 참지 말고 티슈나 옷소매로 막아 자연스럽게 하는 것입니다.